เลขตี้ 5030862986 5030862986 เนาะ เป๋นบัญชีของวัดบุญญาวาสวิหาร ซึ่งเป๋นบัญชีกลางในก๋านจัดงานพระราชทานเพลิงศพของพระเดชพระคุณหลวงปู่ในครั้งนี้ อ่ะ ศรัทธาญาติโยม ขออนุญาตอ่านรายจื้อของศรัทธาตี้เปิ้นฝากฮ้ายฮอมมา เอา อันนี้เปิ้นฮอมวัดพระพุทธบาทอุดมแล้วนี่ แม่แสงมา มณีสาร นะ ฮอมธรรมาสน์วัดพระพุทธบาทอุดม 100 บาท อันนี้แม่จิ๋น พานทองรัตน์ บ้านศรีดอนชัย ฮอมธรรมาสน์มา ฝากลูกเณรไอซ์ไว้เนาะ แต่ว่าป้อช่วยแม่นัน สมบูรณ์ บ้านห้วยฮี ร่วมบุญธรรมาสน์มาแหมหนึ่งซอง แม่ดวงจันทร์ พิญโญโรจนาภรณ์ บ้านห้วยฮี ร่วมบุญธรรมาสน์มาแหมหนึ่งซอง แม่นัน สมบูรณ์ บ้านห้วยฮี ร่วมบุญห้องน้ำอาจ๋ารย์สาธิตมา 50 บาท แม่ปราณี ชัยวงศ์ ขึ้นบ้านใหม่น้องขุน อันนี้สองรายก๋านนี้ต่างหาก แล้วก็มีท่านอื่นๆ อีกเนาะ วันนี้บ่ได้รวบรวมเรียบเรียงเนาะ อันใดเป๋นอันใดอ่านทะลุไปก็แล้วกั๋น อันนี้อ่านทะลุหมายความว่าบ่ได้เรียบเรียงว่าเป๋นงานใดเฉพาะงานใดเนาะ ป้อโตแม่กาปี บุญสวัสดิ์ บ้านนากวาง แม่ทะ ลำปาง ร่วมบุญมาหนึ่งซอง แม่หลวงจันทร์ ยะแบน ถวายตานธรรมาสน์มาหนึ่งซอง แล้วแม่แตง เบญญทัศน์ บ้านนากวางดอนไฟ ก็ร่วมบุญมาแหมหนึ่งซอง ธรรมาสน์ก็แล้วกั๋นเนาะ เปิ้นบ่ได้เขียนไว้ แม่แตง เบญญทัศน์ นากวาง อันนั้นร่วมบุญต๋ามอัธยาศัยมา แม่ลูน ป้อแก้ว สิริวงศ์ บ้านดอนไฟ ร่วมบุญมาแหมหนึ่งซอง นายนัว นางละเอียด ยะแบน ร่วมบุญธรรมาสน์มาแหมหนึ่งซอง 1,000 บาท นายเทา นางลำเนาเนาะ วงเหมย พร้อมกับลูกหลานก็ร่วมบุญมาแหมหนึ่งซอง บ่ได้แกะซองกำเตื้อเลย บ่ฮู้ว่าเต้าใด นางเอ่ย คำใส ร่วมบุญหลวงพ่อ อันนี้ร่วมบุญงานศพหลวงปู่เนาะ 100 บาท อันนี้ก็แยกต่างหากแน่น ร้านศรีนวลปลาสวยงาม ลานจอดรถหน้าบิ๊กซี โดยแม่ปาวลี อินสุวรรณ พร้อมครอบครัวได้ร่วมบุญไปตี้ขึ้นบ้านใหม่น้องเจ้าขุนเนาะ แล้วก็ถวายเป๋นปัจจัยค่าน้ำค่าไฟมา รวมกั๋นแล้วเป๋น 1,000 บาท อนุโมทนาบุญกับอี่แม่เนาะ ปะกั๋นตะคืนติดหนี้ไว้เมินเอามานี่แล้วนะ อี่หว่า อันนี้ตี้บ้านน้องเจ้าขุนวันนั้นนะ มีคนฝากอะหยังมาพ่อง แม่แก้วปากหวานต้นผึ้ง บ้านต้นผึ้ง ร่วมบุญมาแหมหนึ่งซอง แม่บัวลอยท่าข้องต้นผึ้ง ร่วมบุญหนึ่งซอง ป้อเหลิม แม่บัวลอย ร่วมบุญงานศพหลวงปู่มาแหม 100 บาท อันนี้แม่บัวลอยท่าข้องไปเมืองฝางก็คือธรรมาสน์เนาะ ป้อบุญเหลิม แม่บัวลอย แรงจริง พร้อมครอบครัว ต้องเคาะวังเหนือ ร่วมบุญธรรมาสน์ ป้อบุญเหลิม แม่บัวลอย แรงจริง พร้อมครอบครัว ใจ๊ส่วนตั๋วหนึ่งซอง ใจ๊ส่วนตั๋ว แล้วก็งานหลวงปู่เนาะ แล้วอันนี้ใผ แม่อุ๊ยจันทร์ ลาบมี โอ้ อันนี้อยู่เมืองปานตวยกั๋นนี่ ร่วมบุญมาหนึ่งซอง แม่ศรีพันธ์ กันทิพย์ ถวายค่าน้ำมันรถ สาธุ แม่ศรีพันธ์ ตาสิทธิ์ ยายเหมย จะงาม บ้านห้วยข่อย วังเหนือ ก็ได้ร่วมบุญมาหนึ่งซอง กาดก้อม อุ๊ยตา อุ๊ยบุญ แม่ชูศรี หม้อคำ ก็ร่วมบุญมาแหมหนึ่งซอง ศรัทธา ไปตี้ไหนเปิ้นก็ฮ้ายฮอมมาอย่างอี้เนาะ ก็ได้แยก บ่ได้คัดกำจัดว่าอันใดเป๋นอันใด แม่จินดา สายสุภา โยมน้องปวีณา เครือเกี้ยว บรรจ๋ำ อำเภอแม่ทะ ลำปาง วัดพระพุทธบาทอุดม อันนี้ไปอำเภอฝาง แม่ย่าเรียบ วังสมบัติ บ้านโป่งแสนทอง ร่วมบุญเป๋นก้าน้ำก้าไฟมา สาธุเนาะ อนุโมทนาบุญทุกบุญตี้ศรัทธาญาติโยมได้ถวายปัจจัยมาสมทบร่วมบุญในกิจกรรม ในก๋านงานของครูบาอาจ๋ารย์ และเป๋นก้าใจ๊จ่ายต่างๆ ร่วมทำบุญพระราชทานเพลิงศพ งานนี้หมายมีศรัทธาป้อป๋าแม่ศรีพันธ์ คำจันทร์ พร้อมลูกหลานทุกคนบ้านสองแคว อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ฝากตะวานี้ นางสายรุ้ง สุขสีทอง อุทิศไปยังป้อประเสริฐ เลขกุล อันนี้เปิ้นตานกั๋วเข้าตะวา ป้อหลวงอนันต์ แม่หลวงดวน อินตะปาน บ้านท่าล้อ ได้ร่วมบุญมาแหมนึ่งซอง ทำบุญตานธรรมาสน์ แม่สุแก้ว เปละกัญญา พร้อมครอบครัว แม่สุข สุวรรณ แม่จันทร์ สินทะ บ้านหาดนาค ตำบลสบเตี๊ยะ จอมตอง เจียงใหม่ ฝากตุ๊ลุงยองไว้เนาะ ร่วมทำบุญตานธรรมาสน์รวมกั๋นเป๋น 220 แม่อุ๊ย ตุ่นแก้ว สุภาธง บ้านหนองปลาสวาย บ้านโฮ่ง ละปูน ร่วมบุญมาแหมนึ่งซองธรรมาสน์ นางวิไลพร บ้านห้วยม่วง แม่สอย จอมตอง เจียงใหม่ ธรรมาสน์มาแหมนึ่งซอง 80 แม่จุ่ม สิทธิชัย นางสาวปาริชาติ แก้วยะ บ้านหาดนาค สบเตี๊ยะ จอมตอง เจียงใหม่ ธรรมาสน์มาแหมนึ่งซอง 100 บาท แม่ศรีนวล ทรตัน บ้านท่าโชค หมู่ 10 ดอยหล่อ ร่วมบุญธรรมาสน์มาแหม 200 บาท อันนี้ฝากตุ๊ลุงไว้เนาะ ตุ๊ลุงยองตะวาปะกั๋น ตุ๊ลุงก็เอามาหื้อ ก็จะได้นำไปใส่ต๋ามก๋องทุนตี้ศรัทธาฝากฮ้อยฮอมมาเนาะ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ดูเวลาแล้วก็ได้เวลาตี้ศรัทธาจะโทรมาเนาะ โทรมาสนทนาอู้จ๋ากั๋นในช่วงชั่วโมงแรกนี้ เอา ฟังอยู่ตี้ไหนก็ดีเนาะ 0808844173 0808844173 โทรมาได้ โทรมาอู้จ๋า มาสอบถามอะหยังต่างๆ ได้เนาะ สำหรับหนังสือเนาะ ศรัทธาญาติโยม โอ้ อี่แม่ใค่ได้หนังสือจองไว้หื้อจิ่ม เอาเก็บไว้หื้อจิ่มนั้น อันนี้บ่ได้เนาะ เปิ้นแจกเฉพาะคนตี้มาในงานเนาะ ฮู้สึกว่าหนังสือเปิ้นจะมีจ๋ำนวนจ๋ำกัดเนาะ ศรัทธา พิมพ์ได้ในจ๋ำนวนตี้จ๋ำกัด เพราะว่ามีปัจจัยเฉพาะในส่วนของก๋านทำหนังสือบ่มากนักเนาะ ก็จะหื้อเฉพาะคนตี้เปิ้นมาในงานเท่านั้น ศรัทธาตี้อยู่ตางบ้าน อี่แม่ใค่ได้ บ่ได้ ใค่ได้ก็บ่ได้ ถ้าบ่มาก็บ่ได้ อาตมาก็ได้เหียชุดเดียวต๋านะ ศรัทธาญาติโยม เจริญปอนแม่ เจ้า แม่ไลตังทิน อ๋อ ยังจะได้อยู่ หึ อยากมาต๋ายนี่ตะคืนเนาะ อ๋อ อ่ะ ยังจะได้ เออ เนี่ยจะได้ก็บ่ได้มา อ่ะ มาเหียก่อนก็ได้ลูก อันนี้หอม หอมมันอร่อยนะ หลวงปู่นะ เดี๋ยวก่อนนะ จดก่อน อันนี้ก็แม่คำปันเนาะ วันตี้ 3 เขาไปนอก ไปปะกันขึ้น เออ จบข่าวเลย เออ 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 โอ้ งานศพก็นักเนาะแม่เนาะ เจ้า มันเป๋นหยัง เสียคนตังเป๋นหมด ก็แม่เขากันเอาไปปะกันพุ่นเนาะ วันนั้นน่ะโทรมา เจ้า เออ กูก็ไม่รู้ตี้เนี่ย ไปดูไม่รู้ตี้เนี่ย เจ้า เออ ได้มาสักกำ แม่เพียรเนาะ แม่เพียรมันอยู่เวียง เจ้า มันว่า เฮ้ย น้องไปหา ฮักใหม่ก่อนเน่อ เออ อี่แม่เพียรมาอยู่เวียงกา ช่วงนี้ เออ เปิ้นนอนนำลูกเปิ้นก่อนน่ะ เจ้า เออ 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 อ่ะ แม่เพียรฟังอยู่ก็ ถ้ามีใผฮับจะไปฮับ เออ เออ เนาะ น้าบุญหลานเบา ธรรมาทวาเนาะ เจ้าแม่ อันน่ะ โอ้ อันกำได้ฮะ จ้ะ พอเขาไปเฮียนนี่แล้วก็จะไปละ จะไปละ วันตี้ 4 ก็จะปิดอะ เจ้าแม่ งานหลายวันกำได้ เจ้า อ่ะ สาธุเน่อ ขอบคุณแม่เน่อ เอา สาธุ สาธุ ขอบคุณ ขอบคุณ เจ้าแม่ อ่ะ แม่ไลต่างถิ่นบ้านนาบัว เจริญปอน แม่ขจร ปินใจราช เวียงต๋าล หมู่ 7 เนาะ แม่ไปตะวาล่ะ เออ บ่ได้ปะกั๋นสักกำ น่าจะแม่ไปตะวา แม่ไปเอาผ้าไตรสามถุง โอ้ ดีละ เอาผ้าไตรปู๋จาหลัวเนาะ สามชุด 300 300 เอาไปนั่นกะ ไปตาน ไปตานผาสาท ไปตานแม่ นั่นน่ะตวยเปิ้น โอ้ ดีละเน่อ อ๋อ เจ้าแม่ มันไปสามคนตะวา ตี้หมอแก้มปาไปหั้นไปได้ไปนะ เออ ดีกั๋นเนาะ วันหลังก็เกาะกุมลุ้มล้ากั๋นไว้ เออ ไปไหนก็จวนกั๋นไป เจ้า ไปปะกั๋นเลย จะได้ไปปะกั๋นปู๊นเนาะ เจ้าแม่ ปู่จินดาปู๊นเนาะ เจ้า เจ้า สาธุ สาธุเน่อ ขอบคุณอี่แม่หลายๆ เจ้า แม่ขจร ปินใจราชนะ บ้านนั้น บ้านเวียงต๋าลเนาะ บ้านเวียงต๋าล ก็ขอบคุณครับศรัทธาญาติโยมตังหลายเน่อ อ้าว เวลาต๋อนนี้เหลือแหม 3 นาทีจะตี 4 อ่ะ ช่วงนี้จะพักเบรกสักกำก่อนเน่อ ศรัทธาญาติโยม พักเบรกสักกำ ดื่มน้ำดื่มท่าก่อน ก็เดี๋ยวก็ฮับโทรศัพท์กั๋นแหมใหม่ อู้จ๋ากั๋นแหมใหม่ในชั่วโมงต่อไป จะอยู่ตวยกั๋นแหมประมาณ 30 นาทีเนาะ จะมีเวลาไปจ๋นเถิงตี 3 เถิงตี 4 ตี 4 เถิงตี 4 เกิ่ง อาจจะบ่เถิงตี 4 เกิ่งก็ได้ ตี 4 สัก 20 นาทีนี่ประมาณนี้เนาะ เพราะว่าจะมีครูบาอาจ๋ารย์เข้ารายก๋านต่อจากอาตมาอยู่ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาญาติโยม จบลงไป พักเบรกไปสองเพลงเนาะ พอหายใจ๋คล่องหน่อย เหมือนนักอู้ 1 ชั่วโมง บางครั้งก็คอแห้งเหมือนกั๋นเนาะ ศรัทธาตังหลาย ช่วงตี้ผ่านมา 2-3 วันก่อน ได้ตะลอนทัวร์ ทำบุญจ้วยงานจ้วยก๋านครูบาอาจ๋ารย์หลายสถานตี้ตวยกั๋น ตั้งแต่ไปจ้วยดูแลงานขึ้นบ้านใหม่ของเด็กชายรัฐกิจ ปอศิลา หรือว่าน้องเจ้าคุณ เรื่องลูกอุปถัมภ์ตี้อาตมาได้ดูแลอุปถัมภ์อยู่เนาะ อยู่ตี้อำเภอวังเหนือ น้องเขาอยู่ตี้อำเภอวังเหนือ ก็เป๋นละอ่อนตี้มีความมานะพยายาม ศรัทธาญาติโยม เป๋นเด็กตี้พิการ แต่ว่าหัวใจ๋บ่พิการ เป๋นเด็กตี้มีความอ่อนน้อมถ่อมตั๋ว มีเป๋นผู้เสียสละ ได้รับโล่ ได้รับรางวัลผู้เสียสละนะ จากกระทรวงพัฒนาสังคมและความมั่นคงของมนุษย์ ยืนยันการันตีคุณภาพของจิตใจ๋อันดีงามของเขา ตี้ผ่านมายังบ่มีบ้านเป๋นของตั๋วเองกำเตื้อเนาะ แล้วก็ครอบครัวของป้อแม่เปิ้นก็มีลูกนักหลานหลาย มาอยู่ตี้ชมรมคนพิการ ผู้อุปถัมภ์ แม่บุญธรรม ป้อบุญธรรม เปิ้นมีตี้ดิน เปิ้นก็มอบหื้อเจ้าขุนได้สร้างเป๋นบ้าน เป๋นตี้พักตี้อาศัย ในวันนึ่งตี้อายุใหญ่ขึ้นมา เติบใหญ่ขึ้นมา จะได้มีตี้อยู่ตี้กิ๋น แม้กระทั่งต๋อนนี้จะอายุ 7 8 9 ขวบ 10 ขวบ ก็ต้องจ๋ำเป๋นจะต้องมีตี้พักตี้อาศัยแล้วเนาะ เขาบ่ได้เป๋นแบบคนทั่วไปแบบหมู่เฮาตังหลาย เพราะว่าอนาคตอยู่ในความเสี่ยงอยู่หลายด้านเหมือนกั๋นนะ ในเรื่องของครอบครัว ในเรื่องของความบ่พร้อม แต่ก็ช่วงจังหวะนี้มีศรัทธาญาติโยมหรือว่า FC ของเจ้าขุน เปิ้นอยากจะหันน้อง เปิ้นมีตี้อยู่ตี้กิ๋น ก็เลยได้จ้วยกั๋นรวบรวม สนับสนุน พร้อมกับปัจจัยหรือว่าสตางค์ตี้น้องเจ้าขุนเก็บไว้ ทีแรกว่าจะเก็บไว้เพื่อการศึกษา เอาไปเอามา โอ้ เอามาจ๋ำเป๋นต้องมาใจ๊จ่ายในก๋านแป๋งบ้าน ก็บอกว่าบ่เป๋นหยังลูก อนาคตตังหน้าก็ยังเซาะหาได้อยู่เนาะ ไปทำกิจกรรมต่าง เป๋นศิลปินรับเชิญต้านนั้นนี่นี่ ก็ได้ตังค์มาก็เก็บไว้ต่อไปแหม ต๋อนนี้เสร็จสิ้นสำเร็จเรียบร้อยแล้ว อนุโมทนาบุญขอบคุณกับศรัทธาเนาะ ตี้ได้ร่วมบุญร่วมกุศล ได้ฮ่ายฮอมมาผ่านตี้อาตมาก็นักก็หลายอยู่ ขอบคุณมากๆ จากนั้นได้เดินทางไปตี้วัดฝายหิน ไปดูเรื่องของห้องน้ำศรัทธา ห้องน้ำตี้เปิ้นสร้างละไว้ อันแป๋งหาดพิจารณา เอ้า เนาะ บ้านเฮาว่าหาดก็คือบ่เสร็จสักกำน่ะ หลังคาก็บ่ได้มุง สุขภัณฑ์ก็บ่ได้ใส่ เท่าแต่ก่อ เทเสา เทคานก่อขึ้นมา แล้วก็ซัวะงานละไว้หั้น พร้อมกับเป๋นภาระหื้อกับหลวงป้อเจ้าอาวาส ซึ่งมีคนมาขอปวารณาสร้าง แต่ว่าเอาไปเอามากลายเป๋นสร้างแล้วมาเบิกตี้เจ้าอาวาส เจ้าอาวาสก็บ่ได้มีงบประมาณตี้พร้อมตี้จะสร้าง ก็เลยว่า โอ้ ถ้าอย่างอั้นก็ยกเลิกไปก่อนเต๊อะ เพราะอาตมาบ่มีปัจจัยจะสร้างนะ ไปหันก็เป๋นน่าเอ็นดูต้านอาจ๋ารย์ พระครูสมุห์วิศวัตร วรกิจโจ ต้านอาจ๋ารย์บ่ได้จัดรายก๋าน บ่ได้นั่งอยู่หน้าไมค์ อย่างครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋าน มีกิจกรรม เปิ้นจะเยียะโน่นเยียะนี่ เปิ้นประกาศไป เปิ้นมีแฟนคลับ มีญาติโยมตี้คอยสนับสนุน มันก็ทำเสร็จไว ศรัทธา มีคนเป๋นเจ้าภาพ แต่ต้านอาจ๋ารย์ ศรัทธาเกยได้ยินน้ำเนียงเสียงปากเปิ้นก็อยู่เบื้องหลังทำงาน เกาะสัญญาณ เชื่อมสัญญาณ ลิงก์สัญญาณหื้อกับครูบาอาจ๋ารย์ แต่ตั๋วต้านเองนั้นบ่ได้จัดรายก๋าน ศรัทธา ก็เลยบ่ได้บอกข่าว ข่าวบุญหยังต่างๆ ของวัด ซึ่งก็มีงานเยอะแยะในก๋านพัฒนาก็มีเนาะ ศรัทธา ช่วงนี้เปิ้นทำสีอุโบสถนะ ก็เยียะกั๋นเองนะ สีก็ฮอมตังกั๋นซื้ออย่างอี้เป๋นต้น โอ้ ไปหัน มีสถานีวิทยุไปใจ๊ประโยชน์กับคนอื่นไปเหีย แต่ของตั๋วบ่ค่อยได้ใจ๊เลยนะ ก็เลยอาสากับต้านอาจ๋ารย์พระครูสมุห์วิศวัตรว่า ต้านอาจ๋ารย์ ตี้เหลือตี้เขาสร้างไว้ตี้ยังบ่ได้ทำต่อนี้ ก็เดี๋ยวผมจะหาญาติโยมแล้วก็เอาลูกศิษย์ลูกหามาจ้วยกั๋นแล้วกั๋นนี่เนาะ ก็คงจะต้องไปดำเนินก๋านหื้อกับต้านอาจ๋ารย์ จะปาช่างปาสลา ตี้เปิ้นมีจิตอาสาเนาะ ไปจ้วยกั๋นเยียะกั๋นแป๋ง ไปมุงหลังคา ไปติดตั้งสุขภัณฑ์ต่างๆ หื้อเป๋นตี้เรียบร้อย ศรัทธา เป๋นก๋านสนองคุณเนาะ ตอบแตนบุญคุณของครูบาอาจ๋ารย์ เฮาได้ใจ๊พื้นตี้สื่อของเปิ้นนะ สื่อของเปิ้นก็คือสถานีวิทยุวิทย์วัดฝายหิน ตี้ต้านอาจ๋ารย์ควบคุมดูแลอยู่ จะได้มี เฮามีกิจกรรมหยังเปิ้นก็จ้วยเฮา อันนี้เฮาก็จะได้จ้วยเปิ้น จ้วยเปิ้น ต๋อนนี้ก็คร่าวๆ ก็มีศรัทธาญาติโยมได้แสดงความประสงค์จ๋ำนงหมายว่าจะจ้วยละ จะจ้วย แต่ว่าเฮายังบ่ได้ลงมือกำเตื้อ ก็เลยยังบ่ฮับความจ้วยเหลือจากเปิ้นเตื้อเนาะ เมื่อลงมือแล้วกา จะทำแล้วกา นี่ก็จะได้บอกหื้อโยมว่า ต๋อนนี้ได้เริ่มลงมือทำแล้วเนาะ โยมพร้อมหรือยัง พร้อมแล้วก็สามารถเข้ามาจ้วยได้ เป๋นก้าวัสดุอุปกรณ์อะหยังต่างๆ เนาะ ตี้จะจ้วยกั๋นต่อไป ซึ่งวันนี้ยังบ่บอกเตื้อนะ เลขตี้บัญชี ก็เดี๋ยวถ้าอย่างใดก็จะบอกทีหลังเอาเนาะ เพราะช่วงนี้มีก๋านฮอมกิ๋นฮอมตานนักหนาอยู่ เล่าหื้อศรัทธาฟังบ่ได้ แต่ก็จะทำหลังจากงานพระราชทานเพลิงศพของหลวงปู่ มีช่วงเวลาขึ้นไปก็จะเริ่มไปดำเนินก๋านละศรัทธา ส่วนตี้ศรัทธาญาติโยมจะฮ่ายฮอมธรรมาสน์เนาะ ก็ฮ่ายฮอมธรรมาสน์มาได้เนาะ ต๋อนนี้ถ้าตางเมืองฝางก็ตี้แม่จงดี เชื้อกันทา ต๋อนนี้ได้ 10,000 กว่าบาทละศรัทธา เดี๋ยวสำหรับรายจื้อนั้นอาตมาจะประกาศในวันอังคารเอาเนาะ อังคารส่วนมากคนจะฟังกั๋นเยอะ จะประกาศในวันอังคารเอา ช่วงเจ๊าๆ บางคนก็ตื่นบ่ตันนะ อ่านไปแล้วบางครั้งบางทีอี่แม่บ่ได้ยินอี้นะ ก็เพราะเปิ้นตื่นบ่ตันเนาะ ยกยอดไปเปิดไปในช่วงปุ้นกั๋นแล้วกั๋นเนาะศรัทธา ในช่วงของ เดือน หลังจากนี้ไปในวันอังคารก็เจอกั๋น อาตมาก็จะได้อ่านจื้อศรัทธาญาติโยมตี้หื้อฮอมมาหื้อได้ฮับทราบ เอาเฉพาะตี้เพิ่มเติมมาใหม่เนาะ ตี้อ่านไปแล้วก็คือว่า ถ้าอ่านทวนแหม โอ้ มันยาวล้ำศรัทธา เป๋นร้อยกว่าจื้อแล้วนะ ปัจจุบันนี้ตี้ผ่านมืออาตมา ตี้ผ่านครูบาอาจ๋ารย์แหมก็เยอะนักหนาอยู่ ก็ต้องขอบคุณศรัทธาญาติโยมทุกท่านทุกคน เสร็จจากตี้อันวัดฝายหิน ไปนอนตี้วัดฝายหินหนึ่งคืน ไปสำรวจตรวจสอบดูห้องน้ำเรียบร้อยแล้ว คำนวณประมาณก๋านเรียบร้อย ก็เดินตางมาตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตะวานี้ศรัทธา มาร่วมงานฉลอง วันซืนเนาะ มาเพื่อร่วมงาน มาเตรียมงาน จ้วยงานครูบาอาจ๋ารย์จัดสถานตี้ ได้จัดสถานตี้เพื่อจะต้อนฮับพระพรหมเสนาบดี ซึ่งจะมามอบตราตั้งหรือว่าคำสั่งแต่งตั้งเจ้าคณะอำเภอดอยหล่อ จังหวัดเจียงใหม่ หื้อกับท่านพระครูสาธุกิจจานันท์ รักษาการแทนเจ้าคณะอำเภอ ได้ขึ้นมาเป๋นเจ้าคณะอำเภอโดยสมบูรณ์แบบ และตำแหน่งคำสั่งแต่งตั้งเลขานุการ ซึ่งก็คือท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ขึ้นมาเป๋นเลขานุการของหลวงป้อเจ้าคณะอำเภอดอยหล่อ พร้อมกับแต่งตั้งพระฐานานุกรมเนาะ พระครูสมุห์ใบฎีกา ท่านปลัดของหลวงป้อเจ้าคณะอำเภอดอยหล่อ พร้อมกั๋นนั้นก็มีก๋านแต่งตั้งคณะพระสงฆ์ตี้จะมาจ้วยงานด้านกองเลขานุการเถิง 10 กว่ารูปเนาะ เป๋นผู้ช่วยเลขานุการเจ้าคณะอำเภอดอยหล่อ ได้ร่วมกิจกรรมกับครูบาอาจ๋ารย์ ซึ่งพิธีเริ่มตั้งแต่บ่ายโมงเนาะ ไปจ๋นเถิง 3 โมง เสร็จพิธีแล้วก็ฮีบเดินทางกลับมาตี้วิทยาลัยสงฆ์นครลำปาง มาร่วมงานพระราชทานเพลิงศพนะ ในวันดาตะวานี้ก็ปบปะกับศรัทธาหลายท่านหลายคนอยู่เนาะ ตี้ปะกั๋นตะวา บางพ่องมาต๋อนเจ๊าก็อาจจะบ่ได้ปะกั๋น พ่องตี้มาต๋อนบ่ายหรือว่ามาเจ๊าอยู่ยาวเถิงค่ำ ก็ได้ปะกั๋นกับอาตมา วันนี้ก็เจริญปอนนะ วันสุดท้ายมาเต๊อะเน่อ มาตะวาแล้ว รถท่านอาจ๋ารย์มาแหม เอาละ ศรัทธาอี่ป้ออี่แม่ใฝ่จะหื้อฮอมเน่อ ใน จะหื้อฮอมเป๋นเจ้าภาพตวยกั๋นเนาะ เป๋นเจ้าภาพตวยกั๋น ในงานพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่ จะเป๋นเจ้าภาพผ้าไตรก็ดี เป๋นเจ้าภาพอัน ฟืนก็ดีเนาะ ก็ยังสามารถร่วมบุญบริจาคกั๋นมาได้เนาะ ศรัทธาปี้น้องญาติโยมตังหลาย ตี้เลขตี้บัญชี 503 เลขตี้บัญชี 503 503 โอ้ บ่ขึ้น 503 086 503 086 2986 นะ 503 086 2986 เจริญปอน ได้หื้อฮอมมาต๋ามนี้นะ 503 086 2986 เน่อ ศรัทธาญาติโยม เป๋นบัญชีของวัดบุญญาวาสวิหารพระอารามหลวง อ่ะ จะเหลือเวลาแหมสักเล็กน้อย หื้อศรัทธาญาติโยมได้โทรเข้ามา เพราะจะเสี้ยงเวลาตี้ ตี 3 ตี 4 ตี 4 เกิ่งก็หมดแล้วเนาะ ศรัทธาญาติโยมโทรเข้ามาต๋อนนี้ก็ยังตันอยู่เนาะ 080 8844 173 080 8844 173 ศรัทธาญาติโยมโทรมาได้เลย 080 8844 173 เน่อ ดังหลับกั๋นไปแล้วกะ วันนี้บางคนก็ว่า โห วันนี้ท่านอาจ๋ารย์สมชาติมาได้อย่างใดนี่อิน ปกติจะมาวันจันทร์ต๋อนเจ๊าตี 3 เถิงตี 5 วันพรุ่งนี้เนาะ ศรัทธา วันนี้วันอาทิตย์ วันนี้ก็จะต้องฮีบนอนเจ๊าๆ หรือว่าจะได้เจ๊าหรือบ่เจ๊าบ่ฮู้ เพราะว่าพิธีในช่วงของกลางคืนเนาะ เ ประชุมเพลิงหลวงปู่นี่ก็ประมาณ 2 ทุ่ม กว่าจะเสร็จก็ 3 ทุ่ม 4 ทุ่มปู้นก็ฮะเนาะ อย่างใดก็ต๋ามศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ตังหลายก็เจริญปอนไปร่วมก๋านร่วมงานกั๋นนักๆ หลายๆ กั๋นแล้วกั๋นวันนี้ เจริญปอนแม่ ครับ ฟัง แม่นอนฟังอยู่นะ อ๋อ เจ้า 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 แม่ก๋ำลังใจ๋หื้อลูกเอ้ย นอนฟังอยู่เนาะ นอนฟังอยู่ หลับฟังตวยก่ะ มันหลับก็หลับ นอนฟังเนาะ นอนได้ เออ สาธุเนาะ ขอบคุณอี่แม่ ขอบคุณนักๆ เจ้า จ้า อยู่ดีมีสุข ได้มาเนาะ งานนี่เนาะ ได้มา แม่อยู่บ้านฟังตึงวัน เปิ้นสวดอภิธรรมตึงวันนี่แม่ฟังนะ ดีละ ฟังเตสน์ฟังสวดตวยเปิ้น ตะคืนเตสน์ม่วนก่อ เจ้า ม่วนอยู่ อันเปิ้นเตสน์ อันนั้นเปิ้นบ่เตสน์ บ่แต่เตสน์ธรรมเนาะ เตสน์ กู๊ดไนท์ กู๊ดไนท์เอีย กู๊ดไนท์อีกอะ ฟังอยู่กั๋นนะ ฟังแล้วก็ว่าดีตวย เจ้า สาธุเนาะ อ่ะ ฮับสายปี้น้องตี้อื่นตวย เจริญปอนแม่ฟองจันทร์ เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า เจ้าแม่ ชัดเจนดีเนาะ เจ้า ตะวาปะกั๋นก่อ ตะวาปะกั๋นก่อ โอ้ ก็ปะกั๋นเจ้า ก็เอาน้ำไปถวายหั้นเนาะ เอากาแฟไปถวายเจ้า เจ้า ว่าจะไปโทร ว่าจะเป๋นพลังเงียบอี้นะ ก็แกล้งกั๋นไว้อย่างนั้นก่ะ เออ แต่ว่าบ่รายงานตั๋วนี่ อันนี้แม่ฟองจันทร์นะอีกอะ เปิ้นเป๋นพลังเงียบเจ้า ขอบคุณอี่แม่เนาะ พลังเงียบนี่สำคัญนักแกเนาะ ฟังกั๋นนักกั๋นหลาย แต่เปิ้นบ่ค่อยได้โทรมาเนาะแม่เนาะ เจ้า แม่นละเจ้า เป๋นพลังเงียบ ตังหลังหั้นเป๋นพลังเงียบหมดอะ เปิ้นอยู่ฝั่ง เปิ้นอยู่ฝั่งต้าไม้ปู้นนะเจ้า อ๋อ เจ้า ต้าไม้ แต่เปิ้นก็เป๋นศรัทธาวัดน้อยๆ นี่ โอ้ ดีแล้ว ดีแล้ว เจ้า สาธุเนาะ แต่ว่าบ้านต้าไม้เปิ้นมากั๋นหลายเนาะแม่เนาะ เจ้า แม่นละเจ้า สาธุเจ้า มีหลายต้านหลายคนเปิ้นก็หื้อฮอมมาเนาะ เจริญปอนโยมแม่จันทร์ศรีสุขา เออ บ่ใจ้อะ แม่ปาวลี เปลี่ยนจื้อหื้อหำเนาะ เออ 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 เจ้า ต้านออนไลน์แม่กำเนิดเจ้า เจ้าแม่ วันนี้บ่กวนนักละเจ้า เจ้า ไหว้สาเจ้า สาธุเจ้าแม่ เอาแม่จันทร์ศรีสุขามาแล้ว มาแล้ว เอ้า จะได้รับปีไง หือ เออ ลูกก็ฟัง แม่ฟังอยู่ เออ หลับอยู่นะนี่แหละ กึ่งหลับกึ่งตื่นนั่นน่ะ ตื่นแล้ว เนี่ย ตื่นตั้งแต่ตี 3 แล้ว เออ ตื่นแล้วลุกแล้วยัง บ่ลุกเตื้อ แหม ก็นอนอยู่เนี่ย หึ นอนบิดขี้คร้าน ลุกไปหุงข้าว วันนี้จะไปใส่บาตร อ๋อ อย่างกระเพาะฉันมารักษาอีกแล้ว แม่ก็จับมาได้ อ๋อ เจ้า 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 แม่ แม่หอมหมูเน้อ แม่จงหลีเขาว่าอะไรกับหมูนะ แม่เนี่ยคนเดียวก็บ่จ้าง ถ้าจมูกมันออมแม่ก็จะคนช่วยเน้อ กับอนุโมทนาช่วยเน้อเจ้า เจ้า สาธุเจ้า แม่จันทร์ศรีสุขา แจ้งหัวลินฝาง เดี๋ยวปะกั๋นแน่วันตี้ 21 นี่ เจริญปอน แม่ยายพรร้องวัวแดง นมัสการเจ้า เจ้า โอ้ แต่ว่าเปิ้นถ่ายทอด ถ่ายทอด อ๋อ ได้ยินชัดก่อ แต่ว่าม่วนก่อ เจ้า อยากเชื่อก็ฟังเปิ้น ฟังเปิ้นอะ เจ้า ใช่ ฟังอะ เจ้า เจ้า ขอบคุณแม่ยายพรเน้อ แต่ว่าก็เซาะหายายพรนักแกเหมือนกั๋น บ่หันสักกำ ใช้งานขาวดำเนี่ยแหละ เออ บ้านเนี่ย ขาวดำติ๊กติ๊ก เออ เอ้า ขอบคุณ ขอบคุณ ปั๋นกั๋นคนน้อย ยายพร อ้าว แม่อุ๊ยสาว สาวขึ้น สาวล่อง เอาไปจ้ะเจ้า ล่องไปไก๋แต่ก็บ่ได้ไปขนาดอะ เออ สาวตึงไม่เจ้าตัวยน่ะจ้ะ เออ นะ นะ แม่กู เลี้ยงลูกเลี้ยงเต้า ให้แม่เฒ่าดีกว่าน่ะ เออ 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 ลูกเปิ้งเต้าเปิ้งแม่เฒ่าดีกว่า เปิ้งลูกเปิ้งเต้าเปิ้งแม่เฒ่าดี แหม ใจ๋ยังอยู่ปู๊นน่ะ เออ นะ เออ นะ ไป เออ ไปบ่ได้ ใจ๋จึ๊กเฮ้ย จ้ะ ใจ๋นี่ขนาดนักเลย อนุโมทนาสาธุกับเปิ้นนะ เออ เนาะ อนุโมทนาสาธุ สาธุ ตวยเปิ้นไป เออ เจ้า เอ้ยแม่ ไหว้สาเจ้า อ้าว บุญรักษาอยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ อ่ะ ขอบคุณไปยังแม่ศรีทร จมฟองนะ วันนั้นเปิ้นก็ฝากปัจจัยหื้อฮอมมาหลายอย่าง อี่แม่ฟังอยู่น่ะนะ มาซ้อยแล้ว แม่สุขแก้ว ศรีลาภรณ์ เจริญพร กราบไหว้สาเน่อ ต้านพระมหาเจ้า ฟังแต่เมื่อดอกบัวบูชามาแล้วเน่อ เออ ดอกบัวบูชา ดอกบัวดอกน้อย ฟังแล้วจื้นอกจื้นใจ๋นะเจ้า ครับ ฟังพลังเงียบโตย เออ ฟังออกทุกเจ๊าทุกแลงหั้นนะ เจ้า เจ้า ฟัง อี่แม่ ทุกต๋นทุกองค์นะเจ้าเน่อ ต้านพระมหาเจ้า เจ้า แม่สุขแก้ว ศรีลาภรณ์ ศรีเตี้ย มันฮง ละปูนเน่อ สาธุ ชัดเจนดี ชัดเจนดีขึ้น 98.75 วัดห้วยตองสักนะเจ้า นี่สุดยอด แนะนำหมดครบถ้วน ไหว้สานะ ได้ไหว้พระ ได้ฟังธรรมโตย ได้ฟังสนทนาธรรม โอ้ ม่วน โอ้ ม่วน เจ้า เจ้า ดอกบัวบูชาออกแล้วมันตึงม่วน ตั้งแต่ตี 3 แล้วนะเจ้า เจ้า สาธุ อ้าว เจ้า สาธุ เจ้า สาธุนะเจ้าเด้อ เจ้า เอาละ จะได้ฟังครูบาอาจ๋ารย์ต้านต่อไป รูปต่อไปเนาะ ขออำนวยปอนหื้อศรัทธาต้านเจ้าตังหลาย ตื่นเจ๊ามาฟังน้ำฟังธรรม ต้านเจ้าตังหลาย พลังเงียบ พลังบวกตังหลาย หื้ออยู่ดีมีสุข หื้อมีอายุมั่นขวัญยืน ตี้โทรมาก็ขอขอบคุณก๋ำลังใจ๋เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมอง